이 기준을 몰라서 검사를 망설이시는 분들이 많죠. 단순히 코골이 증상이 있는 것만으로 건강보험을 진행하지는 않고요. 급여 적용을 받기 위해서는 명확한 조건이 있습니다. 첫 번째, 수면 중 무호흡이 의심되는 증상이 있어야 됩니다. 두 번째, 이런 증상을 뒷받침할 만한 의학적인 소견이나 신체적인 조건이 필요합니다. 즉, 수면 무호흡이 의심되고 BMI가 25 이상인 경우 건강보험 적용을 받을 수 있는 가능성이 높습니다. 또 비만이 아니더라도 고혈압, 심혈관 질환, 뇌졸중 등의 과거력이 있다면 급여 적용이 가능합니다. 그리고 신체 진찰상 코골이, 무호흡이 나올 수 있는 여러 소견들, 편도나 비인두의 소견 등을 확인해보고 급여 적용이 가능하면 검사를 할 수 있기 때문에 진찰, 내시경 검사 등으로 꼼꼼히 확인해보아야 됩니다.